รมชาติบ้านนา เดือนพฤษภาปี 68 9 โมงกับ 22 นาทีแล้ว โอ้ กลับมาบ้านยามใดก็มีความสุขกับสิ่งที่ได้เฮ็ดได้สร้าง เป็นน้ำพักน้ำแรงของเจ้าของ มื้อนี้ก็ปลูกต้นไม้หลายอย่าง ทั้งต้นบักมี่ ปลูกกล้วย ปลูกไผ่ เห็นปะ เอาคำพ่อคำแม่สอนมาใส่มาเฮ็ด ทั้งขยันบ่อดตาย บรรยากาศกับไฮ่กับนา ช่วงต้นฤดูกาลเพาะปลูกปี 68 อันนี้ก็ต้นบักมี่ได้มาจากพ่อดองเพิ่นให้มา ก่อนสิเดินทางกลับศรีราชามื้อนี้ก็ โอ้ เห็นบรรยากาศแบบนี้บ่อยากกลับเลย อยากจะอยู่สัมผัสความเย็นสดชื่นของมวลอากาศ อยู่กับบ้าน อยู่กับนา สุขใจหลาย ได้กลับบ้านทุกเทื่อ มีกล้วยปลูกไว้ด้านหน้า เพื่อไว้ถ้าเบิ่งว่าช่วงหน้าข้าวเขียว มันสิเป็นจั่งใด นี่ กล้วย ตอนแรกว่าปลูกเก้าหน่อ พอไปเลาะเบิ่งแล้วก็ได้รวมแล้วประมาณโหลหนึ่งพอดี แยกจากหม่องนี้ละ กอใหญ่นี่ละ บรรยากาศอยู่กับไฮ่กับนา อยู่กับบ้าน ก่อนเดินทางกลับศรีราชา โอ้ บ่อยากกลับเลย กลับมาบ้านก็อยากอยู่โดนๆ หลายมื้อ อยู่กับไฮ่กับนา มีความสุข เป็นรูปแบบของเฮา สุขของเฮา รูปแบบของเฮา